ជំរាបសួរបងប្អូនទាំងអស់គ្នាស្វាគមន៍មកកាន់មករៀនភាសាក្រេថ្នាក់វេយ្យាករណ៍របស់យើងថ្ងៃនេះយើងសិក្សាមេរៀនបន្តនៅវេយ្យាករណ៍មេរៀនទី18វេយ្យាករណ៍ទី1 Sipalwa Munpop Il របស់យើងដែលវេយ្យាករណ៍របស់យើងថ្ងៃនេះយើងរៀនទម្រង់ A O S មែនទេដែលទម្រង់ A O S យើងអាចប្រើបានពីររបៀបទី1យើងនិយាយពី EU មែនទេ EU យល់មិនដឹងទេ Head Paul មិនចឹងដល់ពេលកន្លែងមេរៀនយើងនេះគឺយើងនិយាយអំពីសុនឆាតើនេះសុនឆាយើងប្រើធម្មតាលំដាប់លំដោយមិនអញ្ចឹងលំដាប់លំដោយសុនឆាអញ្ចឹងកន្លែងនេះនៅក្នុងមេរៀនរបស់យើងនេះគឺយើងប្រែថាបន្តឲ្យបន្តមកតើនេះឲ្យបន្តមកដោយសារតាទម្រង់អោសកន្លែងនេះវាមិនមែននិយាយអំពី height ផលទេមានតែនិយាយអំពីសុនឆានិយាយអំពីលំដាប់លំដោយតើឯងអរគ្នាអញ្ចឹងខ្ញុំបញ្ជាក់មកទៀតទម្រង់ AOS យើងអាចប្រើពីរទី1យើងប្រើថាដោយសារតាដែលជាទម្រង់ head pol ដូចយើងនិយាយថា pam AOS helpful lawyer មែនទេតែដោយសារតែញ៉ាំបាយទើបតាំងពោះអញ្ចឹងហ្នឹងយើងទៅប្រើទម្រង់ head pol ហើយនៅក្នុងមេរៀនយើងនេះយើងរៀនអំពីទម្រង់និយាយអំពីលំដាប់ណោយ sun cha ដូចជាឧទាហរណ៍គេដាក់យើងនេះគេដាក់ថា ya kuge kaso ya ge sayo មែនទេយ៉ាគូឯកអសយ៉ាលសាយោអញ្ចឹងមានថាមិនមានថាទៅអសស្ថានហើយបន្ទាប់មកទិញថ្នាំអញ្ចឹងយើងនិយាយអំពីលំដាប់លំដោយមានថាយើងធ្វើសកម្មភាពអ្វីមួយហើយបន្ទាប់មកបន្តទៅធ្វើសកម្មភាពអ្វីមួយទៀតអញ្ចឹងការដែលយើងនិយាយបញ្ជាក់បែបហ្នឹងគឺយើងប្រាតម្រងអសដែលនិយាយអំពីលំដាប់លំដោយតើឲ្យគ្នាអូខេតោះអញ្ចឹងដើម្បីឲ្យយល់ច្បាស់យើងទៅសិក្សាសភៅវេយ្យាករណ៍ជាមួយគ្នាហើយចាំយើងបកមកធ្វើលំហាត់នៅក្នុងសភៅរបស់យើងវិញតោះអូខេអញ្ចឹងនេះសភៅវេយ្យាករណ៍របស់យើងទម្រង់ AOS ដែលខ្ញុំដាក់នៅពីក្រោយហ្នឹងដាក់ថាសុនឆាមែនទេដែលយើងប្រែថាលំដាប់លំដោយដែលយើងអាចប្រែថារួចហើយហើយឬក៏បន្ទាប់មកហើយហើយបន្ទាប់មកក៏បានដែរតើអ្នកទាំងនេះអញ្ចឹងមានន័យថាធ្វើសកម្មភាពអ្វីមួយហើយបន្ទាប់មកតទៅធ្វើសកម្មភាពអ្វីមួយទៀតតោះយើងជិះមកអត្ថន័យជាមួយគ្នាតាធំសាអោសគឺជាទម្រង់ដែលគេប្រើដើម្បីបង្ហាញពីការទំនាក់ទំនងរវាងប្រយោគទី1និងប្រយោគទី2ហើយគេប្រើប្រយោគនេះដើម្បីបង្ហាញពីសកម្មភាពទី2កើតឡើងបន្តគ្នាណ៎បន្តគ្នាឬកើតឡើងដោយអតិពលប្រយោគទី1តើណ៎មានថាគេចង់និយាយថាទម្រង់អោសហ្នឹងគឺកើតឡើងបន្តគ្នាអ្នកទី1ប្រយោគទី1កើតឡើងហើយបន្ទាប់មកប្រយោគទី2កើតឡើងបន្តឬក៏មួយទៀតប្រយោគទី2នេះគឺកើតឡើងដោយសារឥទ្ធិពលនៃប្រយោគទី1មែនទេដូចឧទាហរណ៍យើងពីមុនអញ្ចឹងយ៉ាគូកេខាសោយ៉ាគឺសាយោមែនទេខ្ញុំថាទៅអសស្ថានហើយទិញថ្នាំអញ្ចឹងតើអសស្ថានហ្នឹងគឺជាសកម្មភាពសកម្មភាពទី1ហើយទិញថ្នាំគឺជាសកម្មភាពទី2អញ្ចឹងសកម្មភាពទី1វាតកតនឹងសកម្មភាពទី2អញ្ចឹងកាលៈទេសៈបែបហ្នឹងគឺគេប្រើតម្រង់ AOS ដែលនិយាយអំពីលំដាប់លំដោយហ្នឹងឯងតើបងប្អូនឥឡូវយើងមើលឧទាហរណ៍មួយទៀតដើម្បីងាយស្រួលមើលឧទាហរណ៍ទី1គេថាសាការឺស៊ីសឺសែលហ្នឹងជាប្រយោគនិយាយធម្មតាហើយប្រយោគទី2គឺសាវ៉ារឺធឺសែលញ៉ាំផ្លែប៉មនោះមែនទេអញ្ចឹងនៅពេលដែលយើងនិយាយធម្មតាទម្រង់2ហ្នឹងប្រយោគ2ហ្នឹងមានថាយើងធ្វើយើងមិនបងយើងលាងផ្លែប៉មបន្ទាប់មកយើងទៅញ៉ាំផ្លែប៉មដែលយើងលាងហ្នឹងអញ្ចឹងគឺសកម្មភាពហ្នឹងបន្តគ្នាមិនអញ្ចឹងអញ្ចឹងហើយគេបង្រួមពីការនិយាយជា2ប្រយោគផ្សេងគ្នាគេប្រើទម្រង់ AOS នេះដើម្បីភ្ជាប់វាជាប្រយោគតែមួយហើយបង្ហាញអំពីសកម្មភាព2ហ្នឹងកើតឡើងបន្តគ្នាតើបងប្អូនអញ្ចឹងគេដាក់ថាម៉េចគេដាក់ថាសាការឺស៊ីសោសទゥសេអមែនទេស៊ីសាការឺស៊ីសោសទゥសេអមែនថាលៀងផ្លែប៉មហើយបន្ទាប់មកញ៉ាំមែនទេលៀងផ្លែប៉មហើយញ៉ាំមែនទេយើងក៏យើងប្រែថាលៀងផ្លែឈើហើយបន្ទាប់មកញ៉ាំអញ្ចឹងអានេះប្រែធ្វើໄວមួយរួចហើយបន្ទាប់មកធ្វើសកម្មភាពໄວមួយទៀតតើអ្នកនរគ្នាយើងយល់ណាតម្រងអោសដែលយើងនិយាយអំពីសុនឆានិយាយអំពីលំដាប់លំដោយយើងមើលអត្ថន័យប្រែអាចប្រែថារួចហើយហើយឬពេលខ្លះមិនប្រែក៏បានគ្រាន់ដឹងថាវាកើតឡើងបន្តគ្នានៅក្នុងវេយ្យាករណ៍ភាសាកូរ៉េយើងអត់អាចបកប្រែជាភាសាខ្មែរបានទាំងអស់ទេពេលវេយ្យាករណ៍ខ្លះយើងគ្រាន់តែដឹងអត្ថន័យថា
วิปราตเมียนอัตนาเบียไม่บังฮันเปียไว้ตัวดอกนี้ด้วยจุดรวมเอาโซนี้ก็จังได้เปิดคล้ายยังไงไปต่างห้อยเหมือนตัวมอห้อยยังไงยังไปแบบนั้นห้อยหลักที่สักละยังอัดปลายเตะตัวดอกนี้เป็นเดียวปลายเดียนชิโก้โอเคต่อแล้วเหลือวิปรามาท้องเหลือวิปรารัวเกียร์ซับเตียงไลน์นะได้บรรจบโดยสระอานังสระโอเหมือนนี้สระอาสระโอยังเผาหมวยอาสอหายรัวเกียร์ซับเตียงไลน์นะได้บรรจบโดยสระอุอีเตอร์ปลาชิมุนตุ่มร้องอสอตัวนี้จังตุ่มร้องนั่งบอลบอลจะน้ำมันเหมือนนี้อาโอปลาชิมุนอาอุอีปลาชิมุนนั่งอไม่นักกราบปีสระอานั่งสระโอยังปลาชิมุนนั่งสระอหายตุ่มร้องฮาดาปลายคลาจะเฉียดได้แฮสอเหมือนนี้แฮสอหายตุ่มร้องนี้ยังปลาชิมุนนั่งเกเรียเกเรียสับทุงสามันซื้อสุ่ยเสียเหมือนนี้ต่อแล้วยังเมื่อปีจมูกนี้ตุ่มรงของใบในยมดานคราวนี้ยังเมื่อตุ่มรง A O เหมือนเนี้ย A O ยังปลายจมูกนั่ง A A so โดยที่อันตายังปลายทางกุยเหรอยังอันจ้าโซอังกุยหายเหมือนเนี้ยอังกุยหายบรรทบมกยังเพิ่มมันนาดาเหมือนเนี้ยมันนาโซโดยใช้สระ A สระยังสระ A ยังสระ A คืออัตราที่เต็มกระดาษไทยโซมาแบบไหนสุดายังสุดาคือนั่นเป็นเด็กจมูกอาโซยังไปตะเชียสอสอเหมือนเนี้ยเกเรียสับไปพูดเลยยังลักษณะปกายในอะไรนี้ยังตะเชียสอสอมันจะพอต่อมาพี่เกเรียสับได้บรรจบได้สระออูอืออีเซ็งๆได้มีสระจีจานเด็ดคราวปีสระอานังสระโอคือยังปลาจมูกนั่งตุ่มร้องอสอได้ตะเชียมกตาตะเชียมกกอสอจิกตาตะเชียจีกอสอเหมือนเนี้ยได้มกตาย้ำจิกตาเยอะถอดให้กุปตาเราจะแปลถังเนาะอย่างกู้ซอกนะเนี่ยยังดัดสัญญาพกายมีทำไหมพูลคูชิกนะเนี่ยเกิดซับแปลปลุกอย่างกุปตาจึงผิวตัวเชี่ยวอูเหมือนจังตัวเชี่ยวคู้ซอกนะเนี่ยคู้ซอกได้อังให้เหมือนต่อมอกนะเนี่ยพอต่อมาที่ตุ่มรงฮาดาตุ่มรงฮาดาอีสูจันยังเกิดได้ซับตุ่มรงเกิดซับฮาดาตัวเชี่ยวแห่แห่ซอกอย่างฉันฮาดาตัวเชี่ยวฉันฮาแห่ซอกชูมูนฮาดาตัวเจี๊ยชูมูนเฮซอกตอนนี้นะขมองโอเคยังนี่คือจิตรวมใบประโยชน์ยังบางคนเห็นตัวเซตานตั้งแต่คืออาจบุ๋มใบไปตอนนี้ฮาวิจิโกนี่โดยวิจิโกมันมุดได้ไหมเนี่ยบางคนสระอานังสระโอยังปลาอาคราวปีสระอานังสระโอยังปลาอ้อหายฮาดาตัวเจี๊ยเฮยังตุ่มลงนั่งบางคนโซมันไหมเนี่ยวิจิโกยังสันมีเรียนได้หายโอเคต่อยังยังมือที่ห่อจมูกคนนี้ทีมวยยังเทอร์รี่หายยังต่อเทอร์ทีปีอีบอนอีบอนประโยคกินใหญ่ที่ทอมมานาจีปีประโยคกินใหญ่ท่าซาจีนุจิโกโยมันเนี้ยน้องทอดรูคือซาจีนุอีเมโลปุเนียมันเนี้ยตารูทอดนู้พยาตามอีเมลตุ้มลงโรอ่ะตามรอยแยกดาวิซาดาวิมันจังเนี้ยพยาตามรอยแยกอีเมลซาจีนุอีเมโลปุเนียมันพยารูนู้ตามรอยแยกอะไรก็ได้อีเมลนะเนี่ยทางอีเมลเราไปยื่นจ้องใหญ่จิมาประโยคให้ยื่นปลาตุ่มลงเอาซอสทำไมมันเจ็ดปีหลุมดับหลุมดาวเยอะท่าทอรุปให้บนตบบพยาตามอีเมลจังยื่นใหญ่ยังคล้ายตัวจีซาจิเนจิโกซออีเมลโลปุเนียวมันเนี่ยจิตาสระอีมันเนี่ยสระอียังปลาจมูกนั่งอตัวจีโกซอต่อซัมบอนดาแฮมเบอร์เกอร์ชูเนซอกินแฮมเบอร์เกอร์ชุมนเฮียมันเนี่ยนะกระมังนุ่มแฮมเบอร์เบอร์เกอร์คือแฮมเบอร์เกอร์มาคอยย้ำนุ่มแฮมเบอร์เกอร์นุ่มมันเนี่ยยังสกามเพียบปีที่มุ้ยยังกระมังทุกการกระมังพอต้องมาสกามเพียบที่ปียังย้ำแฮมเบอร์เกอร์ได้บ้างก็กระมังนุ่มยังยังโปรตุ่มลงเอาซอสมาบันเจาะมอนเยจีตุ่มลงแต่มุ้ยประโยคแต่มุ้ยได้ปลาตุ่มลงเอาซอสบันเจาะปีลมหนาวลมน้อยเพียบมินเรียตุ่มน้องหรือยังประโยคที่มุ้ยน้องประโยคที่ปียังยังใหญ่ท่าแฮมเบอร์เกอร์ชุมเนซอมอคอยมันเนี่ยทัวร์กากระมังนุ่มแฮมเบอร์เกอร์รวยหายยำยังกระมังหายประตอมอยำยังยังใหญ่ใครจังมายังปลาตุ่มเอาซอกประสันยังใหญ่ตุ่มรงนี้อยู่แวงมันเนี่ยยังน้องไปเขาไปใส่กันเลยคือใหญ่แบบนั้นเก็บผงรวยโดยจะยังใหญ่ท่าพาบุญบอกอซอแพปุลลอยมันเนี่ยยังก็ตุ่มเอาซอกเลยโอเคต่อประตอมเลยบุญซาบอนอุทิศที่บุญเก
Cái gì ta sẽ nghĩ son mù rơ sạch rồi mà bán tính cả đô thay cuộc công là cứ sẽ nghĩ son mù rơ phụ mù nìm kê thử rơ rồi mà thả cả đô thay cuộc của nạn nốt phụ mù nìm kê thử rơ rồi mà bán chún từ căn ở bốc mà mặt đài thử rơ đã chún mình chẳng đọc biết thử rơ rồi tự chỉ ấy bán chún nhắc bán chún từ bốc mặt đài trên nguồn tay tạng cả โอเคเราไปยังในชิปปี้ประโยคเราไปยังมันใหญ่มาประโยคเว้นใหญ่ทำไมส้นมือสาซอภูมินิมแก่ถือเรียสอยมันเนี่ยยังสาซอซาซาดาจับได้สระอาเหมือนจังยังปลายจมูกหนึ่งอาซอได้สระอาหนึ่งสระยังมีปลายตะมวยเดยังเชี่ยสาซอตัวดอกเนี้ยโอเคจังหนึ่งเชี่ยวที่หอบมาเยอะไอ้ไหลยิ่งดับปกหอบมาไอ้ฮาดาตะเชี่ยเฮซอมันเนี่ยจิตตาสลายที่เชียชิคอซอเราจะปลายจมูกตุ่มลงแอลซอตอนดอกนี้ตอนเราจะมุ่งมุ่งจมน้ำติดหลังนี้กระทาขนมการในประโยคได้ในเยนูสัตขนมอ่ะไตตะกาปัจจุบันเรื่องอนาคตนู้ยังเตอปลาการตอนนี้ปลาการในประโยคนู้บ้านแต่ในเลือกประโยคที่พี่พ้นเนาะมันนายปลาในประโยคที่มุ่ยบ้านแต่อุทิศตาบริษัทเชียสกรรมเพียบหรือก็การในใจบ่อยยื่นสำนักแต่เรื่องแต่การล้างเปียแต่ตะการยื่นปราบานตายในเลือกประโยคจงกล่าวเจตุถ้าเรายื่นปราบประโยคอนาคตตะการยื่นยื่นถอยตบด่าตบลงอนาคตนั่งเลือกประโยคหางจ้องเกย์มันอาจจะนักด่าเลยตอนนี้บ่าแต่ตะการตัวนี้ปัจจุบันก็รู้คือยื่นด่านักขังจ้องชั่วโมงที่หอจมูกนี้กินยังท่าคือจะแก้ยอดจะชินกูรึมันนะซอยองฟ้าหรือผัดใส่จะเคยผัดต่อยกจิตหมดแต่การไม่ทำมาสั่งมาไงบ้านจูบมัดใส่หายบ้านเมื่อก่อนยังยืดได้ในครั้งจังไม่ทำเบี้ยหมายจะคือชอบแก้ย่อจะชินกรุ๊มันนัสโซยังมันนัสโซจิตหมดแต่การในขังมุกมุกเอาโซนี้ยังคือขอหายตัวไอ้ดอกนี้ตามตัวนี้ยิ่งจะเซ่เลยทีเจ้าเมื่อไหร่มันนัดได้ยังได้จิตหมดแต่การทำไมมันนัดสอสอยังมันนัดสอสอยังหลายตุ่มรงอัตเตตการด่านขังคราวนี้คือขอให้เตียงตุ่มรงอัตเตตการปัจจุบันนั่งอนาคตยังคือมันอาจด่านเลยหลายตุ่มรงเอาสอดีบานเลยยังหลายนิดด่านตุ่มรงปัจจุบันธรรมดาต่อมามันเจาะตุ่มอัตเตตการด่านในขังจงประโยชน์ตัวหนักนี้ตาทีปีก็ท่านเนลโยจ้าชินกุลมันนัดสอยองฟาร์ผุดก่อยไอ้สายนี่นั่งจูบมัดไส่ย่อจัดชิงรูมันนะท้อนั่งจูบมัดไส่หายย่องฟ้าหรือผู้ก่อยหายนั่งมือก่อนยังตุ่มลงอัตเตกายรีอือก่อยเยี่ยวเนี่ยตุ่มลงอนาคตการนั่งยังยังปลาตุ่มก้าวในขนมประยุกต์ขาปัจจุบันอนาคตอัตเตกาตอนนี้บอกพอดอกนี้ต้องการอะไรที่ปีชิมนานที่ปีเยท่าการในปลาตุ่มรงนี่ประเทศในขนมประโยคเตียงปีเตาตาเชียประเทศตาหมวยไม่ได้เป็นยมแดงยิ่งขนมประโยคขังบุกประโยคที่ปีคอเชียสกับพี่บอลยมได้ตายมันเนี่ยตอนนี้เหม็นทางขังมุ่งยิ่งปีคอที่ขังคอยิ่งปีคอยังคืออดไอปลาตุ่มรงเอาซอนออกมาเลยตอนนี้ยังมือตีหอคิดว่าทางนั้นคือชอบแก่ย่อจะชิงกุลมันนาซอนั่นยองวารือพัสเซอมันนะขยมกาปีมาสลมาไงบานจุบจมูกนมาใส่หายขยมยังขยมปัตตาอะไรขยมนั่งเกี่ยวตัวใส่โจเลยปัตตาอัตนาวิกดาวแบบหนึ่งตัวแบบนี้อัตนาวิกดาวมินปิธานาเนื่องในขนมนั่งสลายยังขยมยองวารือพัสเซอขยมบานมือก่อนยังตุ่มรงนี้มีนายังตัวใส่อากาศนั่งยังมันดักขยมเยอะดิวิบันเจนในอายุสายตาในนั้นเราแต่ประเทศต่างมวยตายมวยยังประโยคที่มวยก่อกวดยกที่ก่อก่อนนะยังโดยเฉพาะอุทิศเอาอย่างนี้ช่วงการเปลี่ยนสมัยบ้านจูบจมูกมาใส่หายบ้านเตมือก่อนยังเป็นอะไรเตมือก่อนขยมตายเลยตอนนี้แต่ประเทศยังหน้าท่าหน้านั้นคือเจ้าแก่ย่อจ้าชินกูรุมันนาซอชินกูนึนยองฟารุผัสซอยยังหลายที่ชินกูนึนไหมเนี่ยยังชินกูเหม็นเยอะเนี่ยจีบมันแพ้ทิ้งยังไม่ได้ย้อมแต่จูบมาใส่หายมันขยมตัวมือก่อนจังคือยังไงปลาแบบนั่งบานเต้ได้ใส่วิจิกรตุ่มรงเอาซอนี้ปลาบานแต่โปรตีนขังบุกนั่งโปรตีนขังกระโดดขี้เนี่ยแต่ประเด็นอะไรเจ๊ดาตานั้นคือชอบแก้ย่อจ่าชิงกรุ่มมันนาซอยองฟ้าหรือผัดเซลจังยังลบอะไรเช่นคือตรำตรายได้ใส่หลายนี้ยังลบดีเช่น
vì miền này thá dương chỉ nhẹ tứ từ mười dài toàn đấy ok dân tụng đồng ao so ní cứ dương miền phận năng hay vì ở miền ấy bà chân nắng thế để sao tụng đồng bài ví dụ ní có bóng ổn trẻ bán trả này mày nè hay dương chụp trả hay hay lùi prá để nhóm chạy trắng tụng đồng ao so ní nó bây giờ dương prá dương thở mưa ông vì hạt tân này đi bỏ việc sân vì vô tụng đồng ní prá bán pì là việc tìm mua dương về ông vì hạt phó thì pì dương về ông vì lùng đạp lùng đòi tôi đọc nhé ok dân dân từ phương sắp hơi xa phê cho mũi là dân ăn một phương mặt cho mũi nè đó ta nâng cái bộ môn này dân xong chủ nhiệm đừng nâng mùi tiết sẽ bộ này trong sắc xa phía xa cái online để dân chỉ bị tổ thọt tam sắp hơi xung việc xa với tổng hợp program đi để nó đi dân sắc xa một phía bia vừa dễ có xong tình sắp ăn và thọ cái đấy sẽ bộ chủ nuôi đào bộ môn pra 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 trăm ngày nông cao đơn phía cái đấy sẽ bộ chủ nuôi đào bộ môn nông cao bộ lòng đồ giáp y này tìm bớ nâng sẽ bộ môn này riêng bộ lòng cho chị cái đấy chẳng nông việc xa dân dân chỉ bị tổ đi chứ bộ môn này sắc xa một cục bình đất này hào dân bởi dù chỉ bị xa mà bật chùn chẳng bộ môn này sắc xa bạn hỏi bà bà chăm ngay phó riêng đồ giá phó nâng bảo chôn chết kể phó nhưng sẽ ông bố này trong sắc xa việc xa về phần program này xong chẳng một căn phép hàng nhau nâng bậc xa chút đồ chí đã bóng bố cho nông cục sắc xa tên bố nông cục về miền video tàn lụng đạp chí sạch bố bố nghỉ sử sắc xa nghỉ sử dụng